మరణాత 19/5/2025. ఈరోజు దేవుని వాగ్దానము. తన యందు నమ్మిక ఉంచు వారిని ఆయన ఎరుగును. నహూము 1:7. ఈ వాగ్దానము మనందరి కుటుంబంలో నెరవేరాలని ప్రార్థిద్దాం. ప్రార్థన. దేవా, మీకు వందనములు. మాకు ఈ వాగ్దానము దయచేసినందుకు మీకు స్తోత్రములు. మా పనులాయందును రాకపోకలే ఎందును మాకు తోడాయి ఉండుము. మీ బిడ్డలకి కలిగిన సమస్తమును దీవించండి. ఆయుష్ను ఆరోగ్యాన్ని దయచేయండి. మాకు ఏది అవసరమో నీవు ముందే ఎరిగిన వాడు గనుక మా అవసరమును తీర్చండి. మమ్మల్ని దీవించి రక్షించమని యేసు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. మరణాత.